আমি দাঁড়াই কইছি, মার, মার। কথা কই, বুঝছেন নি? দাঁড়াই কইছি। স্টার্ট নি? রেডি। এই তো দেখি আও, কিতা করে। মার, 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 মার। তোমারে নাই। ও তো জোরে কইও, তো জোরে কইও। সুন্দর হইছিল তো ইগু। ও তো জোরে কইও, আর সুন্দর করে। মার, মার করে টাইম। আসসালামু আলাইকুম ভিউয়ার্স, নমস্কার। আজকে আমরা বার অইছি, নাটক শুটিংও বার অইছি। আশা করা যায় নাটক আজকে তাই স্টার্ট করি, আর কালকে পুরা অই যিবো, নাটক পাইলিবা আপনারা, বেশ দেরি অইতো নায়। আর খুব সুন্দর দেখইন বিকালকুর ভিউ, তাইলে আমরা দেখাই আপনারে কি সুন্দর সবুজ ধান ক্ষেত অইছে, দেখতে ভালা লাগের। আর খাস করি একটা কথা আপনারারে কইয়ার, অউ কথা অখান যে আমরা যে নাটক কইছলাম প্রত্যেক শনিবারে 3টার সময় দিতাম ইউটিউব চ্যানেলো, 3টা 10 মিনিট আগে কইছলাম, এখন আমরা ইটা ক্যান্সেল করিলাইছি। প্রত্যেক রবিবারে বিকাল 2টার সময় আপনারা ইউটিউব চ্যানেল নাটক পাইবা, ইউটিউবও টেমাগরম 2.0, ইটা নাটক পাইবা, সাপ্তাহিক নাটক, ইটা কুনু অবস্থায় মিস অইতো নায়। প্রত্যেক সপ্তাহে একটা নাটক দিয়া যাইমু আমরা ইউটিউব চ্যানেল, আপনারা পাইবা। সার্চ, যারা যারা YouTube channel subscribe করছইন না, আপনারা ইউটিউব চ্যানেলো গিয়া টেমাগরম 2.0 করি সাবস্ক্রাইব করবা, আমার চ্যানেলটা পাইলিবা, আপনারা সাবস্ক্রাইব করি রাখি দিবা। প্রত্যেক রবিবারে বিকাল 2টার সময় নাটকটা আই যিবো ইউটিউবও, ফেসবুকেও এখন নাটক পাইবা। আর আমরা চেষ্টা করমু অউ কথা অখান যে সপ্তাহে আরও দুইটা নাটক দিবার লাগি, যে সপ্তাহে তিনটা নাটক দিবার লাগি। কিন্তু সপ্তাহে যে বাকি যে দুইটা দিমু, ইটার আমি কুনু গ্যারান্টি দিয়ার না, কুনু সময় পারতাম পারি, না পারতাম পারি। কিন্তু প্রত্যেক রবিবারে যে নাটক 2টার সময় আইবো ইউটিউবও, ইটা যে কুনু অবস্থায় আমরা ইটা বানাইয়া প্রত্যেক রবিবারে আপনারা পাইবা। আর টেমাগরম ফেসবুক পেজও আপনারা গিয়া এই নাটক পাইবা, আপনারা চেষ্টা করবা, দেখবা আমরা নাটক টেমাগরম ফেসবুক পেজও আমরা নাটক ছাড়মু, আপনারা যদি নাটক পাইন তে আপনারা শেয়ার করবা, চ্যানেলটারে ফলো করবা, আমার নাটক দেখবা, সাপোর্ট করবা। আর কিছু মাতরও ভাই, আজকে নাটকর ব্যাপারে, নাটক আরম্ভ করতাম তো কিতা দিয়া আরম্ভ করতাম, মাথা কিছু কোনো ডাইরেক্টর আমার খোলা না। আসসালামু আলাইকুম। মেইন সমস্যা অইলো কিতা, বেশিরভাগ এক দুই দিন আপনারা তো সবে জানেন গরম খুব বেশি, আর গরমর লাগি আমরা তো শুটিং করতে বহুত অসুবিধা অর। আর আজকে কইলাম যে একটু ওয়েদার একটু ভালা আছে, আর যাই আজকে ভিউ খুব মজা লাগে, দেখতেও ভালা লাগে। আর যাই হোক, মোটামুটি আমরা 2-3 দিন লাগবো, আল্লাহর হুকুম, আপনারা সাপোর্ট করবা, দেখবা, আর দেখিয়া বেশি বেশি ওটা শেয়ার করবা। আর ওলা গরম, বারইবার ক্ষমতা নাই, আজকে খুব আরামর দিন দিছে, কিন্তু বাতাসে বজর প্রবলেম করিলা, কইছে এবার নাটক করমু, কিছু মাতরও বাবাই চাও। আসসালামু আলাইকুম। আমি আর কিতা মাততাম, এখন আজকের দিনটা অইলো কি শুটিং করার দিন, কিন্তু আজকে শুটিং করতে গিয়া আমরা সময়টা কাভার করতাম পারিয়ার নি। সময় কাভার করতে পারলে আমরা শুটিংটা পুরা করমু, কিন্তু প্রত্যেক দিন তো আর ইলা পাইতাম না। ও আমার শামীম ভাই আছে, প্রত্যেক দিন আমার ঘরে থাকইন। আসসালামু আলাইকুম। আমরা বার অই গেছি আল্লাহ দিলে শুটিংও। আর শুটিং করিলাইমু এখন হাঞ্জার আগে। আবার তুই যাইছে মাতো, কিছু মাতো। আসসালামু আলাইকুম। আমরা নাটক শুটিংও আইছি, তে এখন নাটকর সময় পাইয়ার না, টাইমও আগুয়াই গেছে, গতিকে দেখমু চেষ্টা করি, তবু নাটক ছাড়বার, বানাইবার ব্যবস্থা করমু আমরা। আর নাটক দেখবার লাগি অপেক্ষা করা থাকবা আপনারা। আর আগামী রবিবারে বিকাল 2টার সময় নাটক পাইবা টেমাগরম ইউটিউব চ্যানেলো, আপনারা সাবস্ক্রাইব করবা, লাইক করবা এবং টেমাগরম পেজও আপনারা নাটক পাইবা, পাইলে আমার পেজটারে ফলো করবা, শেয়ার করবা, লাইক করবা, কমেন্ট করবা। আর আপনারা জানাইবা আমরা কীরকম নাটক বানাইতাম। আর আমরা তো নতুন হিসাবে এত নাটক বানাইয়ার, আপনারা যেটা সাপোর্ট কররা, ইটা আমরা কুনুদিনও পাহুরতাম পারতাম নায়। আপনারা সব সময় ইয়াদ থাকবা। আর কিছু একটা কথা আমি কই, ভাই কইয়ার আপনারারে, আপনারা আমার জিনিসটা বুঝ শুনবা যে আমারে প্রায় আমার ভিউয়ার্সে ফোন করইন, আমি ইলা কুনু ভিউয়ার্স নাই যে তার ফোন উঠাইছি না। আপনারা যে ভিউয়ার্সে আমারে ফোন করইন তারা বুঝতা পারবা। যদি কুনু ভিউয়ার্স আমারে ফোন করইন, আমি শুটিংও থাকি, মিস কল পাইলে আমি বাদে ঘুরে জিকাই, "তুমি কই থাকি করছো, কান থাকি করছো?" কিন্তু আমার মেসেঞ্জারও কিছু ফোন আয়, ভিউয়ার্স অকলে করইন বা হোয়াটসঅ্যাপও করইন। এই ফোনটা আপনারা ভিউয়ার্স অকলরে অনুরোধ করিয়ার, আপনারা এখন ভিডিও কল করবা না, আমারে অডিও কল করবা, আমি রিসিভ করমু। প্রায় ভিউয়ার্সে খালি ভিডিও কল করইন, ভিডিও কল করার সময় এক সময় তখন অউ শুটিংও, এক সময় থাকি বাজারো, এক সময় থাকি দোকানো, এক সময় থাকি কিমান ঘরো, এক সময় কিমান উদলেও থাকলাম, কিলা আপনার ভিডিও কলটা আমি রিসিভ করতাম। তে আপনারারে আমি রিকোয়েস্ট করি কইয়ার, আপনারা আমারে ফোন করবা, যে কুনু সময় করবা, রাইত দিন যে কুনু সময় ফোন আমি রিসিভ করমু। যদি বাই চান্স আপনারার ফোন আমি তুলতাম পারি না, আমি বাদে ফোন ঘুরাইমু, আপনারা পাইবা। কিন্তু ভিডিও কলটা করবা না, ভিডিও কলটা তুলা অসম্ভব অই যায়। এক সময় গাইড বানাতে পারি, ভিডিও কল তুমি কিরকম দেখতায়। গতিকে আপনারা আমারে অডিও কল করবা। আর যদি কেউ আমার নম্বর পাইন না, আমার গিয়া এই টেমাগরম পেজো গিয়া আমার হোয়াটসঅ্যাপ নম্বর পাইবা, ওগুত আপনারা আমারে কল করবা। বা আপনারা আমারে কইবা যে আমার একটা মেসেজ দিবা যে আমি নম্বর দিবা, আমি নম্বর দিয়া দিমু, আপনারা ফোন করবা। কিন্তু দয়া করি আমারে ভিডিও কল করিও না। আর আজকে আমার নাটক এখন শুটিং আরম্ভ করিলিয়ার, শুটিং শেষ অওয়ার পরে আপনারারে আবার আমি জানাইমু বা আবার আপনারারে মাতিমু। তে রাখি, আসসালামু আলাইকুম। রেডি। তা দেখছত নি রে, এগু মোবাইল আর হাবুন হুরুতা ইয়ানো বইয়া মোবাইল টিপরা। এক মোবাইল আর হাবুন হুরুতা নষ্ট কররা। ইটা কার হুরুতা চিনস নি? এগু তো আমি চিনি, এগু অইলো যে অইছে না রে ভাই, মাত অইছে না। এক মোবাইল হুরুতা নষ্ট কররা। এগু মোবাইল লইয়া আইছে, 10 গে দেখরা। এগুর কারণে 10 নষ্ট অইবা। ওইগু কার ফুয়া কান তাকালো।